నైట్ లో సెలబ్రేషన్ మొదలైంది వీడి లైఫ్ లో. మందు కొట్టేసి మిడ్ నైట్ లోన నక్కతోకేదో తొక్కుంటాడే. ముందు జన్మల్లో భక్తి ఎక్కువై రామకోటేదో రాసుంటాడే. సెలబ్రిటీ అయ్యాడే ఓవర్ నైట్ లో సెలబ్రేషన్ మొదలైంది వీడి లైఫ్ లో. Mia mia mamma mia piccecali mata media. Mia mia mamma mia vedekali Wikipedia. అనుకోకుండా అరే అదృష్టం అరే చేతుల్లో పాకింది జర్రిగొడ్డులా. అర నిమిషంలో నీ ఆనందం ఆ మేఘాల్లో ఎగిరింది తారాజువ్వలా. అరే మన కోసం కనిపెట్టారే ఈ వాట్సాప్ ఫేస్బుక్ ట్విట్టర్లని. మన లైఫుల్నే మార్చేస్తాయే ఆ యూట్యూబ్ టిక్ టాక్ ఇన్స్టాలన్నీ. సెలబ్రిటీ అయ్యాడే ఓవర్ నైట్ లో సెలబ్రేషన్ మొదలైంది వీడి లైఫ్ లో. Mia mia mamma mia piccecali mata media. Mia mia mamma mia vedekali Wikipedia. నువ్వు నీ పనులు నచ్చాయి అంటే ఎత్తి మోస్తారు రేటింగ్స్ తో. టైమే ఇవ్వర్రా తినడానికి కూడా టైట్ స్కెడ్యూల్ సెల్ఫీలతో. ఈ నేమంతా ఈ ఫేమ్ అంతా ఇక అంతంతా పెంచుకోవాలే. ఈ క్రేజ్ అంతా ఈ జనమంతా నీ చుట్టూరా ఉన్నప్పుడే సక్కబెట్టాలే. Mia mia mamma mia piccecali mata media. Mia mia mamma mia vedekali Wikipedia.